ไปแต๊ โอ้ย คนเฒ่า ลืมเอิ้นเอ่ยสถานีก่ะ เอี้ยนี่ ก็ขอบคุณตางสถานีวิทยุเปื้อก๋านศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เน้อ วัดฝายหิน ก็อำเภอเมืองจังหวัดเจียงใหม่ โดยเมตตาบารมีธรรมอาจ๋ารย์ต้านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ เนาะ ต้านก็ เปิ้นก็ลิงก์สัญญาณไปแล้ว เป๋นตี้เรียบร้อย ก็ได้ชั่วโมงแล้วนี่ ลืมเอ่ยวิทยุเฮากะ ลืมเอ่ยคืนเนาะ วิทยุของคณะสงฆ์อำเภอฝาง โดยเมตตาบารมีธรรมหลวงป้อพระครูสุจิตานุรักษ์ ด็อกเตอร์ นะ ซึ่งก็ อัน เปิ้นก็ FM 100.25 เมกะเฮิรตซ์ ตั้งอยู่ตี้วัดพระบาทอุดมนะ บ่อสาวาเน้อ ตุ๊ปี้เลินก็เกี่ยวสัญญาณไป ก็วันตี้ 9 นะ ศรัทธาญาติโยม หลวงป้อจะได้มาฮับโล่รางวัลมูลนิธิของครูบาเจ้าศรีวิชัย ตี้วัดพระสิงห์ เวลาบ่ายโมงเนาะ ศรัทธาก็ติดต๋ามลามตวยมาเน้อ มาแสดงมุทิตาจิตตี้วัดพระสิงห์นะ หลวงป้อก็เปิ้นมีคุณูปการแก่พระศาสนา แก่ก๋านเผยแผ่หลายอย่างนะ เมตตาบารมีธรรมต้านกว้างขวางแต๊ๆ ก็มาตวยเปิ้นนะ เปิ้นก็จะโลดมาทั่ว เสร็จจากหั้น 3 โมงเปิ้นจะมาทั่วบุญ มาไหว้มาสาสถานตี้สำคัญตางอำเภอลี้ เมืองลี้นี่เป๋นเมืองครูบาอาจ๋ารย์โยมตังหลาย จะมีครูบาเจ้าศรีวิชัยวัดบ้านปางเนาะ ตี้เปิ้นจะมาสักการะปู๋จากราบไหว้ ใผใค่หันอัฐบริขารหยังของครูบายังมีอยู่เน้อ รถเน้อ รถก็ยังมีอยู่ รถโบราณนะ มาไหว้มาสาเน้อ ศรัทธา วัดบ้านปาง ตุ๊ลุงก็ไปนอนกู้ปี๋กู้ปี๋ ถ้าเปิ้นมีก๋านมีงานหกปิงก็ดีเนาะ ต้านอาจ๋ารย์ครูบาวินัย อภินันโท นะ เจ้าอาวาสปัจจุบัน แล้วก็หลังจากหั้นเปิ้นก็จะไปตี้วัดพระพุทธบาทผาหนาม ครูบาเจ้า ครูบาเจ้าเขาปี๋นี่เปิ้นยังมีสรีระร่างอยู่เน้อ เปิ้นเป๋นผ้ากู้ปี๋ เดือนมีนาเนี่ย 2 3 4 มีนาน่ะ 1 2 3 4 มีนาเนี่ย โอ้ คนมาเป๋นเลื่อนหมื่นนะ ศรัทธา คนนักคนหลาย เฮาไปเดี๋ยวนี้ดูตางเนาะ ไปไหว้ไปสาร่างของเปิ้น เปิ้นเอาไว้โลงทองกุม โลงแก้วนะ หันจะถี่ หลังจากนั้นเปิ้นก็จะไปปู๊นวัดพระพุทธบาทห้วยต้ม ครูบาเจ้า ครูบาวงศ์ ครูบาชัยวงศาพัฒนา อันนี้ก็ลูกศิษย์ของครูบาเหมือนกั๋นเนาะ ปัจจุบันก็ครูบาพันธ์นะ ครูบาพันธ์ หลังจากนั้นก็เปิ้นก็จะไปตี้วัด เปิ้นเรียกว่าวัดหยังก็ วัดสันวิไลกะ ศรีวิไล วัดศรีวิไล หลวงพ่อเปิ้นก็จะไปนะกะ เปิ้นจะไปนอนหลับตี้หั้นคืนนึ่งอีกอะเนาะ จากหั้นเปิ้นก็จะไปตี้คนตี้เปิ้นป่วยไข้ ป้อพัดเนี่ย ป้อพัดเนี่ยเปิ้นป่วยไข้ แล้วเปิ้นจะไปต่อเติมเฮือนหื้อเปิ้นนี่กะ โอ้ นาบุญกุศลเน้อหลวงเน้อ ปี้น้องตางเมืองฝาง เปิ้นจะไปโทบุญโดยเมตตาบารมีธรรมหลวงป้อพระเดชพระคุณหลวงป้อพระครูสุจิตานุรักษ์ ด็อกเตอร์ พร้อมกับตังคณะญาติโยมเนาะ แม่จงดีเขาหลายกะ แล้วก็ขอบคุณสถานีมนต์เสียงธรรมตวยเน้อ มนต์เสียงธรรมจากแม่แจ่มนะ แม่แจ่มเมื่อแลงนี่เปิ้นก็ฮับสัญญาณ 106.25 เน้อ โดยเมตตาบารมีธรรมหลวงป้อต้านพระครูมงคลวิสิทธิ์นะ หลวงป้อเจ้าคณะอำเภอแม่แจ่ม เจ้าอาวาสวัดบุพาราม ตึงวันนี้เปิ้นก็มีงานเน้อโยมเน้อ เมื่อค่ำยามคืนก็ไปโฮมทำบุญ โฮมทำบุญบำเพ็ญกุศลศพของต้านพระบดีกาอุดร ตุปีดรนะ คุณานันโท ซึ่งก็คืนแล้วนี้เป๋นคืนแรก คืนนี้เป๋นคืนตี้ 5 พูกคืนตี้ 6 นี่ก็อาจ๋ารย์พระครูอภิวัฒนวิกรม เปิ้นจะไปแสดงธรรมเน้อ ไปฟังกั๋นหลายๆ เนาะ ตุ๊ลุงก็ว่าจะไปวันตี้ 8 นี่จะได้ฝากฮอมไปเน้อ ตุปีอุดรนี่ก็ เปิ้นมีเจตนาดีแก่กล้าแต๊ๆ นะ มาฮับตุ๊ลุงเถิงลุ่มเนี่ยดู แล้วก็เปิ้นมีความใฝ่ฝันในก๋าน ขืนเปิ้นบ่ใจ้อู้นะ บ่ใจ้เตสน์นะ แต่ว่าเปิ้นมีความลิงก์สัญญาณหื้อศรัทธาญาติโยมได้ฟัง ได้ฟังน้ำฟังธรรมกั๋นเนี่ยกะเนาะ แล้วเดี๋ยวนี้ปี้น้องตางบ้าน ตางแม่แจ่มนะ เปิ้นฟังตึงเจ๊าตึงแลงได้เน้อ เมื่อเจ๊าก็ตี 3 ก็ฟังกั๋นได้ พวกเจ๊าก็ฟังได้เน้อ วันสุดท้ายเปิ้นอาจจะถ่ายทอดก็ว่าได้นะ วันตี้ 8 วันประชุมเพลิงศพอะนะ แล้วก็ขอบคุณตางสถานีคลื่น 98.75 คลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลโข่งเปา อำเภอจอมตอง โดยต้านพระครูวาปีวรมานิตเน่อ เจ้าอาวาสวัดห้วยตองสัก ต้านอาจ๋ารย์ชวลิต ชยวังโส ลิงก์สัญญาณไปเป๋นตี้เรียบร้อยนะ บ้านทุ่งเรดิโอเปิ้นจบไปแล้วเนาะ เปิ้นตัดสัญญาณไปแล้วนะ แล้วก็แถมหลายคลื่นตี้เปิ้นฟังก็ขออนุโมทนาเน่อ ศรัทธาเนาะ รถตู้ลุงไปกั๋นแล้วขึ้นมาแถมกั๋นนึ่งนะ เปิ้นก็คงจะมาแต่ละ คนละขบวน ไปไหว้พระธาตุนะ ไปผ่อจุดชมวิว ฉะนั้นก็ขออนุโมทนาตางเจ้าของสถานีตวย เอา มาว่ากั๋นต่อ ศรัทธาญาติโยมตังหลาย สาเหตุตี้คนบ่เข้าวัดนั้นก็มีหลายอย่างเน่อ ศรัทธาเน่อ อย่างตี้เจ้า ตี้วันนั้นตุ๊ลุงประกาศอะ ลุงหนานเปิ้นว่าไปแล้ว สาเหตุตี้คนบ่เข้าวัดก้าสังขารลงรวยก้านะ มันจะมีหลายอย่างนะ ผิดหวัง ผิดหวังหลังจากเลือกตั้งนะ จังตุ๊เจ้า โอ้ ก็เฮาก็เข้าวัดเข้าวาจัดดีเน่ ตุ๊เจ้ายังบ่สนับสนุนเนี่ย ก๋านผิดหวังหลังจากเลือกตั้ง บ่ได้เป๋นปกหลวงก้า บ่ได้เป๋นอันนี้ก้านะ ก็เลยหม้างกั๋นไปเองก็มีนะ ศรัทธาเนาะ ฉะนั้นก็เอาแล้วแต่ความไว้วางใจ๋ของศรัทธาเจ้าบ้านเนาะ บ่เกี่ยวกับตุ๊เจ้า ตุ๊เจ้านี่ขออยู่เป๋นก๋าง เปิ้นตึงห้ามดู ห้ามหลิ้นก๋านบ้านก๋านเมือง กู้สิ่งกู้อย่าง อยู่เป๋นก๋าง เป๋นตุ๋นเมตต๋านะ อยู่บุญเฮงปุ้น เปิ้นเอาไว้บุญเฮงปุ้น มันจะว่าไปนักคนนั้นไปจังคนนี้อั้นบ่ใจ้ เปิ้นว่าหื้ออยู่เป๋นก๋างเนาะ ศรัทธาจะไปเข้าใจ๋ผิดตังตุ๊เจ้าเน่อ มีสูนเน่อ ศรัทธาเน่อ ใผมาทำบุญก็ปันปอนหมดอะ ใผมาทำบุญจะว่าจะมาแป๋ง แต่นั้นใจ๋หยังใจ๋เนาะ แล้วก็บ่เข้ากับแก่วัดกรรมก๋าน อันนี้ก็มันบ่เข้ากับแก่วัดกับกรรมก๋านวัด ก็เลยบ่เข้าวัดเข้าวานะ แล้วก็ลูกหลานแวดข้าง อันนี้นี่แน่นอนกั๋นเนาะ กั๋นแต่ไปไหนก็เจอกับบ่าหลานเนี่ย เอาไอ้นะ แม่ริมเจ้าเปิ้นก็ว่า เลี้ยงลูกเลี้ยงหลาน เลี้ยงลูกเขาแต่เหมาะไอ้นะ แม่ริมนี่เปิ้นก็ยังฟังน้ำฟังธรรมต๋ามคืนอยู่นะ ไปวัดก็ได้ เอาลูกเอาหลานไปตวยก็บ่เป๋นหยัง คันใค่หลับก้ามจังก็หยิกแขนหลานหื้อมันไห้ แต่งลายมันเพี้ยนจะเหลือ โอ้ มาไห้แล้วละ ไปปิ๊กบ้าน ปิ๊กบ้าน ฉะนั้นก็ลูกเต้าเหล่าหลานเหลนแวดหน้าแวดหลัง ศรัทธาเนาะ แวดหน้าแวดหลังก็เลยไปไหนก็บ่ได้ แต่อันนี้ม่วนเน่อ ศรัทธาเนาะ เฮาผ่อนะ โอ้ อย่างบางพ่องเปิ้นก็อยู่คนเดียวอะนะ อย่างแม่บัวพัด เจ้าเปิ้นโทรมา อยู่เปิ้นอยู่ข้างหง บ้านข้างหงนี่กะเนาะ แม่บัวพัดนี่ก็อยู่คนเดียว แต่ลูกเต้าเปิ้นก็อยู่หมู่ฮิมนั่นเนาะ เนี่ย เอาน้ำเอาธรรมมาเป๋นตี้จั้งตี้เปิงนี่เนาะ หลายก็หลายคนตี้เปิ้นฟัง เอาฟังเตสน์ฟังธรรม อย่างอันนี้แม่เนี่ยก็เป๋นตั๋วแทนเน่อ ตี้ว่าเจ้าเปิ้นโทรมา ไปตี้หั้นตี้นี่เปิ้นก็อู้กั๋นนะ อู้กั๋นก็ฟังอยู่นะ เป๋นตั๋วแทนโทรมาไอ้เนาะ ตั๋วแทนบ่าเดี่ยวนี้ใค่หายไปเนาะ ตังแม่ไพ แม่ไพอันบ้านขว้างนี่เปิ้นทำได้ยิน ได้ลำได้โทรมา ตังแม่บัวเย็น เป๋นตาอุ่นเขาบ่เนี่ย นะ มันโทรมาเนี่ย ตั๋วแทนปี้น้องร้องเครือกวาวก้านะ นะ ลูกหลานแวดหน้าแวดหลัง เลยบ่ได้ไปวัดไปวา ตั๋วเอ้ย ผ่อลูกผ่อหลานเนี่ย บ่ได้ไปวัดอะ นี่นะ มันเป๋นหยังไอ้เนาะ ก๋านมากุ้มข้าวก็มาสายนี่พ่องนึ่ง เปิ้นถามมาเนาะ ถามว่า ถ้ามากุ้มข้าว เปิ้นก็จะได้ใส่ข้าวบาตรเนาะ แล้วก็อ้างเวกก๋านนักแท้เหมาะ อ้างเวกอ้างก๋าน บ่ต้องมีก๋าก๋านนะ ตั๋วเอ้ย มีเวลาแล้วไปวัดไปวานี่นะ ไอ้เนาะ มันก๋านนักอะ ก๋านติ๊มหน้าติ๊มหลังก็ก๋านนั่นเนาะ ได้ก็กับก๋านนั่นเนาะ เนาะ ศรัทธาเนาะ แต่ไปต๋ามกำสังขารย่ำแย่ไปแล้ว สังขารก็คือเจ็บหัวเข่า เจ็บหลัง เจ็บแอว เจ็บหัวเข่าแข้งขา ไปทรมานสังขาร หลิ้นไพ่ตองก้าน ยันในวันค่ำคืนฮุ่ง เป๋นหยัง เปิ้นไปฟังธรรมเน่อ กำเดียวก็ โอ้ย เจ็บแอว รวยหลายนอนรวยหั้น ได้หยังพ่องฟังธรรมอะ ได้ตื่นนึ่งแล้วเนาะ แต่ก็บ่ว่ากั๋นเนาะ เปิ้นไปวัดไปวาก็ดีละ ไปวัดไปวา อาบน้ำฟังธรรม แล้วก็ไปยามเมื่อเฮาไปได้เนี่ยนะ อย่างตี้หลวงป้อเขาเปิ้นจะมาแอ่วทัวร์เมืองลี้นะ มาทัวร์ครูบาอาจ๋ารย์ สถานตี้สำคัญของเมืองลี้ ก็มายามเมื่อสังขารเดือน เตียวได้ไปเป๋นเนี่ยนะ ตี้ว่ามันโกกะนะโม ไอ้ตุ๊ลุงนี่ก็ได้มานั่งรถไกล ต้องกิ๋นยาให้ก่อน กิ๋นยาพารา ยาพาราก็เหมือนกั๋นนะลุงเนาะ ยาพารามาใหม่นี่ อันตรายพ่องนะ ผ่อดีๆ เนาะ หันเปิ้นส่งเฟซส่งไลน์มาได้แหละ แต่ตุ๊ลุงเตยก็กิ๋นยาเก่านะ ยาพาราตี้เปิ้นมาตาน สังขารย่ำแย่ หัวเข่าแข้งขาเจ็บ ไป ไปไหนก็บ่สะดวกสบายเนาะ เอาสังขารไว้ก่อน เอ้ยนะ กั๋วไปเต่าไปลุ่มเนาะ แล้วก็ยังบ่แก่บ่เฒ่าเตื้อ อันนี้ถือว่าประมาทเลินเล่อเนาะ เฮายังหนุ่มอยู่โต ยังอยู่ทำเมินอยู่ บ่ต๋ายง่ายเตื้อแลเนาะ เนี่ยนะ เป๋นหยังล่ะ อยู่ไปทำเมินอยู่ อี้นะ ก็เป๋นอันว่าเฮาก็มากึ๊ดว่าเป๋นคนประมาทละนะ ยังบ่เฒ่าบ่แก่เตื้อ อี้นะ อันนี้ก็ถือว่าประมาท บ่ได้เข้าวัด บ่ได้เข้าวัดก็คือบ่เฒ่าบ่แก่เตื้อนะ ยังไม่แก่ไม่เฒ่า แถมกำนึ่งเมาบ่อน อยู่กับบ่อนนี่นะ ว่ากั๋นเนาะ แล้วก็รอก่อนวันหน้า นี่ รอไปก่อนวัดวาอารามไปตางหน้า อันนี้ก็เป๋นกำคติคารม ข้อคิดคำคมคารมตุ๊ลุงธรรม แหนงหวางเปิ้นเหมือนวายกำเนาะ ก็วัดบ้านใหม่กระหม่อมทอง ศรัทธาญาติโยมตังหลาย ก็ฟังกั๋นไปเนาะ ต่อไปเอาโขงเบ่งมากำของคุณสุมาลี ใจตา เปิ้นก็บอกไว้นะ ศรัทธา คนเฮานี่จะสำเร็จได้นะ โอ้ เข้าเผือก เข้าเผือก ไปปรากฏเปิ้นฮู้เจ้าเฮาสักคน รถตู้ตึงสองคันนะ เปิ้นจะไปไหว้วัดหลายวัดก้าเนาะ หันอันคนขับรถมาเงอะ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 อยู่ตี้นี่ตู้นี่นี่ เอาลุงไปปรากฏตั๋ว มันไปมันสนสักคน เปิ้นมาไหว้ธาตุนะ ได้ไปนอกรถตู้ ลุงไปกั๋นแล้วกั๋นก่อน ลุงไปละกั๋น อันนี้ก่ำลังจะลุงไป อ้าว คำคม คำคมโขงเบ้ง ชนะแล้วได้อะไร นี่ ชนะแล้วได้หยังพ่อง ก็มันเป๋นกำคติเตือนใจ๋นะศรัทธาเนี่ย เฮาจะไปชนะหยังตี้ของเฮาชนะใจ๋ตั๋วเก่านะ เปิ้นว่าเถียง ก็ว่าเฮาเถียงเปิ้นเนาะ แป๊หรือว่าชนะนี่นะ คันถ้าเฮาเถียงใผ ชนะแล้วเฮาก็ได้ใจ๋ละนะ ถ้าว่าเฮาเถียง จะเป๋นป้อก๊าเนาะ เถียงกับลูกก๊า ชนะลูกก๊า ชนะแล้วลูกก๊าก็น้อยลง ก็หายไป โอ้ ไปซื้อของอะ โอ้โห เถียงจุนแป๊คือว่าเนี่ย ก็ในคลิปให้เขาเนาะ เขาจะมาว่ากันอย่างเนาะ แล้วก็ชนะ เถียงชนะเปื้อนร่วมงานนะ เปื้อนร่วมงานเดียวกั๋นนะ เถียงชนะแล้ว ชนะแล้วความสามัคคีก็หดหายไป นี่ ความสามัคคีก็จะหดหายไป จะมาหรือบ่า คือถอนมันเถียงฮะเลาะเนี่ย เปิ้นก็ร่วมไม้ร่วมมือเฮาเนี่ย เถียงชนะเจ้านาย เนี่ย อันนี้นี่ไปเถียงแป๊เปิ้นเด้อ แต่กั๋นแป๊กั๋นชนะเปิ้นนี่ก็ ความก้าวหน้าก๋านงานก็หายไปเด้อ นะ บ่ก้าวหน้าในหน้าตี้ก๋านงานนะ ก๋านเถียงชนะเจ้านาย เจ้านายหรือว่าป้อเลี้ยงนี่นะเนาะ ป้อเลี้ยงตี้เปิ้นจ้างเฮาเนี่ย แล้วก็ถ้าว่าเถียงชนะญาติเนาะ ญาติปี้น้องเปิ้นป้องเดียวกั๋นเนี่ย เป๋นเครือญาติเดียวกั๋นนี่นะ ไปเถียง ไปแป๊ ไปชนะเอาเปิ้น ชนะแล้วก็ความเป๋นญาติปี้น้องก็จะจางหายไป นี่ ศรัทธาเน้อ จะไปแป๊หมู่แป๊ฝูง แป๊เจ้า แป๊ลูกแป๊หลาน แป๊ปี้แป๊น้องนะ โศกฮอปี้ฮอน้อง แล้วก็ชนะเปิ้นเนาะ ถ้าเถียงแป๊แล้วชนะแป๊แล้ว ชนะเปิ้นแล้ว ชนะเปิ้นแล้ว เปิ้นก็จะลดน้อยลง ใผก็บ่ใค่คบกับเฮาไอ้น่ะ ถ้าว่าชนะกับคนฮักลอ เนี่ย ชนะแล้วความฮักก็จะจืดจางไปทั้งหมดเนี่ย โอ้ เมื่อชนะใผไอ้อะ แต่เมื่อชนะใผ เถียงชนะใผ ก็ชนะคือแป๊หมด คือก้านหมดนะ สู้ชนะใจ๋ตั๋วเองบ่ได้ นี่ ชนะใผก็ต๋ามแล้วหื้อก้านเต๊อะ แต่ว่าหื้อชนะใจ๋ตั๋วเก่า เนี่ย ใจ๋เป๋นนาย ก๋ายเป๋นบ่าวเน้อ ศรัทธาญาติโยมตังหลาย นะ หื้อตั๋วเองเข้มแข็ง เติบโตเถิงชนะ เป๋นผู้ชนะอย่างแท้จริง อันนี้เป๋นกำคมของขงเบ้ง ขงเบ้งนี่เป๋นคนจีนกั๋นเนาะ ขงเบ้งนี่นะ ก็ขอบคุณเน่อ เจ้าของตี้เปิ้นส่งมา มีหลายอยู่ ศรัทธาญาติโยมตังหลาย อันนี้เปิ้นก็บอกว่า ไม่คิดมาก ใจเราก็ไม่เครียด ไม่โกรธเกลียด ใจเราก็ไม่ทุกข์ สงบนิ่งได้ ใจเราก็เป็นสุข ยิ่งให้อภัย ใจเรายิ่งปล่อยวาง เออ แต่กั๋นเนาะ ปล่อยวางนะลุงเนาะ ปล่อยวาง ใจดีอยู่ตี้ไหนก็ร่มเย็น ใจเย็นอยู่ตี้ไหนก็สวยงาม ใจ๋สูงกึ๊ดอะหยังก็ล้ำ เลิศล้ำ ถ้าใจ๋งามทำอะหยังก็เจริญ เออ ใจ๋งาม ขอหื้อใจ๋งาม ศรัทธา อยู่ตี้ไหนก็เจริญรุ่งเรืองนะ เปิ้นว่า ก๋านว่าเฮามีสตินะ อย่าเผลอ กั้นแดดเผานะ กั้นแดดเผา เฮากางร่มช่วยนะ กันว่าเฮาฮ้อนนี่นะ ก๋างจ่องนะ กั้นฝน กั้นฝนนั้นก็กั้นด้วยเสื้อผ้ากั้นฝน เออ กั้นฝนนะ เสื้อผ้ากั้นฝน ถ้ากั้นน้ำ กั้นน้ำท่วมก็กั้นตี้เขิน เขินกั้นนะ เปิ้นเป๋นเขินกั้นนะ เป๋นกันชนไว้นะ กั้นมลพิษลอ ก็มัดหูดังปิดจมูกอี้นะ เปิ้นว่าเอาผ้ากั้นไว้ ใส่แมสอะ ใส่แมสกั้น กั้นมลพิษนี่นะ ถ้ากั้นศัตรูตางใจ๋ ใผฮู้กั้นพ่องนะ ใผฮู้กั้น กั้นศัตรูนั้นบ่มีตั๋วนะ ตี้มันบ่มีตั๋ว แต่มันเล่ห์มาหันอี้ดอก มันได้จู่โจมใจ๋ ทั้งคืน ทั้งก๋างคืน ทั้งก๋างวันนะ ทั้งก๋างคืน ทั้งก๋างวัน คือว่า ใจ๊อะหยังกั้น กั้นจิตใจ๋น่ะ กั้นกิเลสนี่นะ จุ่งกั้นด้วยสตินะ เตสัง นิวารณัง นะ กำนี้ยังดังก้อง บ่เลือนหาย สติกั้นกระแสอันตราย กั้นอารมณ์ร้าย กั้นอารมณ์เลวร้ายตี้ไกลมา เออ อันนี้ก็จบลงไปเนาะ อ่านยากหน่อยก็บ่เป๋นหยังนะ โกรธคือกรรม เกลียดคือเวร ทุกข์ก็คือเจ็บ ปลงก็คือจบ สงบก็คือดี สงบจิตสงบใจ๋เน่อลุงเน่อ จะไปกึ๊ดหยังหนักนะ กึ๊ดหนักไปก็ตะอั้นเนาะนะ จะไปกึ๊ดหนักกึ๊ดหลาย คนเฮาเนี่ย ถ้าว่ากึ๊ดหนักก็เครียดแท้หมดเนาะ ศรัทธาญาติโยมตังหลาย จุ่งอยู่โดยความตี้มีสติผญาปัญญา เรียกว่ามีสติทั่วพร้อม คันอู้เรื่องสติมันก็ต้องฟังครูบาอาจ๋ารย์ เรื่องฌาน เรื่องหยังเนี่ยนะ โอ้ รถตู้เปิ้นจะปิ๊กละนะ เดินทางแคล้วคลาดปลอดภัยเน่อ ก็ศรัทธาญาติโยมก็จะไปได้ลืมกั๋นเน่อ นะ ในวันตี้ 10 ตี้อันเนี่ย วันตี้ 8 นะ ตี้วัดนั่นบุปผารามเนาะ งานส่งสการตานขาบ ตังตุ๊ปีอุดรนะ แล้วก็ตังคืนสีขาวเฮาเนี่ย อาจ๋ารย์พระครูเปิ้นจะปากั๋นไป เปิ้นว่าแล้ววันศีลแล้วเนาะ 8 โมงก็เดินตางอ่ะ อี้นะ 8 โมงก็เดินตางอ่ะ ไปกั๋นเนาะ ไปรวมกลุ่มกั๋นปู๊นอ่ะ โอ้ ตุ๊ลุงก็ขอเป๋นกระบอกเสียงประกาศไปเน่อ ปากั๋นไป 8 โมงก็ออกเดินตาง ไปปะกั๋นปู๊นหน่อยนะ อย่างหลวงป้อเปิ้นว่า ไปวันตี้ 9 วันตี้ 9 ก็ 9 โมงออกเดินตาง จากวัดพระบาทอุดม แม่จงดีเขานะ เปิ้นจะไป เปิ้นจะมาฮับโล่ โล่เป๋นเกียรติยศเนาะ เป๋นโล่รางวัลเกียรติยศของครูบาเจ้าศรีวิชัย มีหลวงป้อพระครูสุจิตานุรักษ์ วัดพระบาทอุดมนะ บ่อสวา หลวงป้อก็ได้ฮับโล่เกียรติยศนี้ตวย แล้วก็ตังท่านนายอำเภอหางดงตวย แล้วก็ป้อสันติ ป้อสันเทพมณี ไวยาวัจกรของวัดพระธาตุหริภุญชัยตวยกั๋นเนาะ ตี้วัดพระสิงห์เวลาบ่ายโมง เอาละ รถตู้ลุงไป ตุ๊ลุงก็สมควรเวลาละเนาะ บ่ได้ไปทักทายเปิ้น ศรัทธาญาติโยมตังหลาย นะ ก็เมากั๋นอันนี้กะ เฮาก็อยู่ตวยกั๋นเนี่ยนะ เอาไปเอามาเปิดสายดีกว่าโยมเนาะ เปลี่ยนกั๋นอู้ เปลี่ยนบรรยากาศ ตุ๊ลุงก็จะเปิดสายกั๋นเน่อ ศรัทธาญาติโยมตังหลาย ยายพร เอา ใผจะโทรมาก็โทรมา คุณน้อย คุณน้อย 089-955-6506 วันนี้ก็มาอู้มาจ๋า พูกเจ๊าทำเน่อ พูกนี้ก็จะได้เอา ธรรม ณ บัดนี้จ๋า จะได้เซาะหา ยังบ่ได้ทำก๋านบ้านคุ้นคว้าเด้อลูกเนาะ เมาก็อยู่ตี้ศาลา กั๋นเดียวก่อน ทำบึดก่อน เมื่อคืนก็ค่อยว่ากั๋น ตังวันพูกนี้ก็มาเข้ารายก๋านอยู่ แล้วพูกแลงอี้ก็ยังมาเข้าอยู่ ก็ค่อยเซาะค่อยหาไปนะ เอาในอินเทอร์เน็ตพ่อง แล้วก็ซื้อซ้ำเก่าซ้ำใหม่พ่อง ก็จะไปฟังก๋ายกั๋นเน่อ ศรัทธาเน่อ ยายพรมาแล้ว เอา ว่าไปเลย นมัสก๋านเจ้า เออ เจริญปอน ยายพรร้องวัวแดง รอบสอง ฮะ ยายพรรอบสอง เอา มีหยังก่อ ฮะ อันนี้มันเน็ตเหรอ อันนี้มันเน็ตเหรอ มันได้อ่านนะก้า ก่อนน่ะ มันได้ยินนะ เออ ยายพรมันได้ยินกะ ฮะ แต่มันได้ยินจะเต็ดสายแล้วนะ ได้ยินเหรอ เออ ได้ยินค่ะ ได้ยินก็ว่าไปเลย ยายพร ได้ยินแล้ว เออ ได้ยินก็ว่าไปเลย เวลาหลายอยู่ เฮ็ดธรรมนำมาฝากนะ เอาว่าไปเลย เรามาคนเดียว ก็ไปคนเดียว คิดในสิ่งที่ดี ทำในที่ดี สิ่งที่ดี มองโลกแง่ดี อย่าไปหวังอะไรจากไป คิดช่างมัน ทำปัจจุบันให้ดี เออ ที่สุด แต๊กะ แต๊กะ อยากมีอายุ รูปสวย รวยทรัพย์ ใช้อารมณ์มากกว่าเหตุผล เออ แต๊กะ หมั่นทาน รักษาศีลให้มั่นคง ปฏิบัติสมาธิ ภาวนา ไปไหน ปากอย่าไว ใจอย่าเบา เออ เออ เอาใจช่วย เขามาก เราก็มาก เรื่องอย่างเก่า อย่าไปฟื้น รื้อฟื้น เออ เราช่วยเขาบ้าง เขาน้อย เขาก็ช่วยเราน้อย เฮ้ย ยังเป๋นก้อนมาดีจ้ะ เรื่อง คน อย่าเอามันคิด จิตที่ชอบทำให้เสร็จไป เพราะแม่สอนหนูเสมอว่า พระอรหันต์อยู่ในบ้าน คือบิดามารดา เออ แม่นน่ะ แต่ถูกละ ตัว บูชาให้มากที่สุด ก่อนที่จะไปแสวงหาจากที่อื่น นิดเนอะ เจ้า คือบรรยายเลยนะ เออ อันนี้เป๋นกำบรรยายเนาะ มันใจ้กลอนเนาะ เน็ตกะ เน็ตกะ กลอนอะไรกะ มันแบบ เฮ้ย อ่านต๋ามเนี่ย เออ อ่านต๋ามเรื่องนั้นกะดีแล้วเนาะ กำดีจันบนน่ะนะ ป้อแม่คือพระอรหันตา เออ ป้อแม่ ยายพร ยายพร ยายพรมี ฮะ มีลูกกี่คน ฮะ มีลูกกี่คน เขาไม่ฟังเราเลยอะ เออ ยายพร ถ้าว่าหื้อดำเดี๋ยวนะ แต่ฮ้องเพลงนี้เอาเหรอ เนี่ยหรือ ปี้จ๋า เอาหยังแหมต่อมีละกะ เสียงเฝ้าแล้วเนาะ เออ เพราะว่าอันผูกมาต่อน่ะ เออ ผูกมาต่อทำเนอะ ยายพร ขอบคุณนะ ยายพรเนอะ กิ๋นข้าวลำๆ เนอะ มัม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  โอเค ตีกั๋นเนอะ ผูกโทรมาแถม เกียมกลอนไว้ดีๆ นะ ยายพรเนอะ เกียมกลอนไว้ดีๆ ยายพรร้องงัวแดง เจริญปอน ครับ ครับ ฮะ โอ้โห ยายพร อ๋อ เดี๋ยวไปละลุงยองแล้วเนาะ รายการลุงยองออกบ่ได้นะ เข้าตาขนาดนั้นลุงเนาะ นี่กา นี่กา เนาะ แต่สุเจ้าเทศน์นะเนาะ แต่คำดีอย่างตุ๊ลุงว่านะเนาะ คำดีแต๊ๆ วันไหนวัน ปะโต เฮาเปิ้นฟังเพลงแต่ก่อนนะ เอาเพลงน้องพรของอันสดใสลุงภูทองนี่ ฮ้อง เอาฮ้องแล้วเป๋นตุ๊ ตุ๊ลุงฮ้องได้บ่ ได้หมดละเพลงอะ เออ เพลงน้องพรนะ มีเปิดด้วยเนอะ พรจ๋าพรนะนะ เออ มอบให้แม่พรเป๋นพิเศษ เฮาบ่ยายเฮาว่าแหมว นับถือเป๋นแม่นะแม่พรเนอะ นับถือตุ๊ลุงก็เป๋นตุ๊ลุงเฮาน่ะ นับถือแม่พรก็แม่พรเฮาน่ะ แม่พรอย่าไปลืม ก่อนพ่องบ่ก่อนหาย มันเพิ่มความเนี่ย มันเป๋นสีสันนะ เป๋นสีสันในงาน ฮะ มันเป๋นสีสันในคืนเฮานะ เออ แต่พองดินพองอันน่ะ มันมีตลกพองอะกะเนาะ โอ้ วันนี้เนี่ยลุงเนี่ย เขาฟังตุ๊ลุงฟังประเทศแล้วเนาะ เจ้ามันมีอันหมดสบายอันนี้หลายรสหลายชาติเนี่ย อรรถรสในก๋านฟังได้ตึงกลอน ได้ตึงเพลง ได้ตึงเทศน์ แต่ว่า อาจ๋ารย์นิพนธ์บ่โทรมาเตื้อกะ ยังครับ ยัง เดี๋ยวเจ้าตัดไปก่อน โอ้ 10 ปิ้นว่า นาทีลุง อินเทอร์เน็ตมันหลุดว่ะครับผมอะ เออ แม่นอินเทอร์เน็ตหลุด เออ ว่าแม่นแล้ว ถ้าได้อินเทอร์เน็ต อาจ๋ารย์พระครูวิศวัตรก็เลยตัดสายไปเลย แล้วก็เอาตัดตังหลุมออก เออ ผมให้เป๋นคนสุดท้าย พออันท่านอาจ๋ารย์นิพนธ์โทรหาตุ๊ลุงก็เลยตัดปั๊บเป๋น เออ แม่นน่ะ อันหลวงพ่อเป๋นคนสุดท้าย ก็อาจ๋ารย์นิพนธ์ เขาสักกำเดียวมันตัดไปแหละ ก็เดี๋ยวให้เปิ้นต่อกะ อาจ๋ารย์นิพนธ์โทรมาอะ ผมก็ว่าไปต๋ามมันแหละ ไม่รู้ว่ามันตัด เออ แต่อินเทอร์เน็ตนี่ อินเทอร์เน็ตนี่มันตัดนะ อินเทอร์เน็ตนี่ดังตลอดอะ วิทยุอะ ถ้าท่านจะเลยจากบ้านแม่น้อยบุญยอง ว่าก็ให้ลวดน้องโอแดง พอก่อนเจ๊าหรือค่ำ ตุ๊ลุงอีกต้องออกรายการบ่าแลงอะเนาะ พวกเนาะ เออ มันต้องบ่าย 3 โมงครับ เออ 3 โมงอะ ตุ๊ลุงอะ อันพวกบ่าย 3 ตุ๊ลุงต้องทำรายการ และทำเข้ารายการอยู่ จัดรายการอยู่เนาะ ครับ เออ นะกะ ก็จะรีบไปแล้วก็รีบมาเนอะ ให้ได้จะแวะหาแม่พรเนอะ เออ ไปอยู่ฮิมวัดอะ ฮิมก๋ำแปงอะ ไปเลาะพอเถอะ โอ้ ก็เลาะงัวแดงคำเดียวอะ ลูกคันไว้อะ รถเขาก็ไปส่ง ถ้าหมดไปก็สักวันหนึ่งได้ไปหาแม่พรแน่ๆอะ ไปถามมันก็หมดตานี้วันก็หมอ บ้านแม่พรหลังใดหาให้เนาะ เข้าบ้านแม่พรหน่อย ตี้เปิ้นอู้เก่งๆ ใส่หัวม่วนๆ นั่นนี่นะ เอาเพลงแต่งกลอนก็ดีเนี่ย แม่พร คือกำลังใจ๋แม่พรบ่ทันเนอะ ตุ๊ลุงบ่ได้โขดได้เกียดนะ ลุงชอบแต๊ๆ คนเฒ่า เปิ้นแสดงออก แสดงว่าสมองดี ปัญญาดี บ่ฝ่อ บ่ลืม เนาะ ใค่หัวคิกๆ สืบอายุ ขอปันปอนแม่พรอยู่ดีมีสุขเนอะ อายุมั่นยืนยาวเนอะ ขอบคุณครับตุ๊ลุงครับ ครับ ไหว้สา ครับ ไหว้สาครับผม ยายพร ยายพร อยู่เฮือนเดิมพุกนะ เปิ้นจะไปเอา ฮะ นมัสการเจ้า โอ้ หลังกาดแม่สาว แม่จันสม เออ โอ๊ย ใค่หัวบ่ได้ เออ ใค่หัวนี่เป๋นตี้อัน คนได้ก็ขำขัน อายุวัฒนะเถิงเดียวนะ เออ แม่นน่ะ แม่นน่ะ แต่กะ อัน เปิ้นก็อันแต่งกลอนเก่งอะแต๊ เออ แต่งกลอนเก่ง แล้วอาจ๋ารย์นิพนธ์ก็นี่ แต่งกลอน แต่งกลอนก็เก่ง บรรยายเก่ง เออ อ่านหนังสือไว้แล้วตุ๊ลุงก็เนี่ย เออ ไปดูน่ะ เปิ้นอายุเต้าใด 70 ป๋ายกะ 78 78 อายุเปิ้น 78 นักเหรอ ยายพร เอาอายุ 71 71 เลย อ๋อ พอเสียงหนุ่มเนาะ แต่ว่าแต่งมาดีๆ เนอะ แข่งงานอาจ๋ารย์นิพนธ์เนอะ พวกก็แต่งมาแถมนี่กะ เออ ได้อ่ะ วันนี้ก่ำลังขึ้นเฮือนมาเที่ยวนี้ อ๋อ ขึ้นเฮือนใหม่อะ เจ้า ฝนตกกะตุ๊ลุง โอ้ แดด แดด เดี๋ยวนี้มีฝนเหรอ ตก โอ้ เฮ้ ฝนตกแต่ว่า คืนหุ่ง เนอะ แต่ก๋างคืนแล้วก็ตกสี่ๆ เหมือนกั๋นอะ เออ คืนหุ่ง แต่ว่าแหมวันค่ำ วันนี้มันตกกำจัดด้วยนี่ เออ ก๋ำลังใจ๋เนอะ ขอบคุณเนอะ ตุ๊ลุงเจ้า แม่จันสม มณีจักร ก๋ำลังใจ๋เจ้า เจริญปอน อยู่หลังกาดแม่สาว แม่อาย ปู้นเนอะนี่นะ เจริญปอน ไหว้สาครับ หลวงพ่อดี ไม่ใช่เหรอ เออ น้องเบล อู้เล่นบ่ได้เนอะ ตุ๊ลุง ดีนี่เนอะ เออ ถ้าเป๋นหยัง บ่ได้นะจ๊ะ น้องเบล ครับ ครับ วันนี้ฟังอยู่เนอะ ฟังหลวงพ่อดีอยู่ ดีก่ะ เอานิทานมาเล่าพวกกั๋นเนอะ เรื่องหลวงพ่อดีอะเนอะ แม่น เอามาเล่าหนักๆ เนอะ จะได้ค้นคว้า ครั ม่วนดีครับผม โอ้ ขอบคุณน้องเบลหลายๆ ตุ๊ลุงเต็ม 100 เลยเนอะ โอ้ สาธุ ไป สาธุ ครับ น้องเบลนี่ผู้สื่อข่าวเนาะ เป๋นนักข่าวเฮาตวย เจริญปอน กราบนมัสการครับผม อาจารย์นิพนธ์ คนโคราช ผมจะเอาโยมพรมาตี๋กับผมครับ ผมจะเอาไปเลยนะครับ ไม่รอแล้ว ชั่วเจ็ดทีดีเจ็ดหน คนยอมรับ แต่มายับเพราะปัจจัยให้ฉงน ผิดครั้งเดียวเปลี่ยวหัวใจในกมล มันส่งผลดลกระทบระบบการ อ่านข่าวแล้วหัวใจแป้วแนวความคิด ช่างเบือนบิดแนวพระธรรมนำคำขาน แค่ 800,000 กฐินหนอไม่พอล้าน ขอประจานเจ้าอาวาสขาดคุณธรรม ชอบอยากดังลงโซเชียลเขียนสลุด ต้องสะดุดจุดศรัทธามันน่าขำ โยมมามากปัจจัยน้อย ช่างถอยนำ ความละกำทำศรัทธาเสื่อมซาไป ไม่ทำแล้วเรื่องบุญทาน หนุนวันนี้ แม้จะชี้เรื่องเคลือบแคลงแถลงไข เข้าใจผิดคิดสับสนคนอะไร รู้ถึงไหนอายถึงนั่นมันแน่นอน อย่าอวดเลยว่าวัดไหนปัจจัยมาก ดูทุกข์ยากกราบประสมโยมเสียก่อน ทั้งโควิดพิษโรคาต้องอาทร ความซับซ้อนธุรกิจติดลบลง ทำอะไรเผื่อหัวใจเอาไว้บ้าง อนิจจังมันไม่แน่แม้ประสงค์ เผื่อเอาไว้ไม่ต้องแคร์แม้น้อยลง ต้องดำรงประเพณีศรีไทยเอ่ย กราบนมัสการครับผม สาธุ อาจารย์นิพนธ์คนโคราช มาเล่ากลอนแข่งกับยายพร ยายพรสูสีกั๋นอะ ยายพร เอ้า เข้ามาแถม 0899556506 เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง แม่พินนะ หรือว่าแม่หยังวะ แม่เม็ดอะเจ้า เออ แม่เม็ดนะ เสียงเหมือนกั๋น แม่เม็ดบ้านเสาหิน แม่เม็ดบ้านเสาหิน จะได้ไปตุ๊แม่จงดีกว่า เออ ไปนอนคืนเนาะ นอนวัดศรีวิไล เจ้า แล้วเพราะว่าอันลูกเจ้าก็เปิ้นจะไปแอ่วกั๋นในหัวทะเลหยังหัวนั้น แล้วก็มีใผนอนตวยอัน อันนี้บ่ได้ อันนี้บ่ได้ เขาต้องอยู่ ยามใด ไปอะ ค่ะ เสียดาย เป๋นหยังเนาะ เป๋นหยัง โอกาส จงดีถามเจ้า ได้ไปแล้วเนี่ย จงดีเฮ้ย เออ อัน เป๋นตุ๊ลุงเปลี่ยนจื้อใหม่แล้วเนาะ จื้อหยังน่ะ ตุ๊ลุงดีก๋ายเนาะ เออ แต่ก็ได้ อัน ดีก๋าย จังหวะนะ เออ เนี่ยเป๋นดีหมดอะ อยู่เนี่ย แม่เป๋นโรคติดเตียงได้ 3 ปี๋แล้ว ดีก๋าย ขนาด น้องเบล ลำไยเปิ้นนั้นก้นสองต้นก็ว่าดีก๋ายอยู่บ่ เออ มันยามปากนะ เจ้าชอบใจ๋บ่เถาะ มันจะตั้งใจ๋ ดีก๋า เดี๋ยวมันเฮียนหลวงสาวว่าหยังดีก๋า ดีก๋า เออ เออ อ๋อ เนี่ย อันเพลงอันนั้นนะ เพลงพรมแดนนั่นนะ โอ้ย เจ้าอย่ามาชอบใจ๋ขนาดกะ แต่ก็ได้ดอยแสงธรรมอย่างนี้นะ เข้าบ่ คนทำชั่ว คนทำดีมาออกหมดเนาะ อ๋อ ผลกรรมผลบุญ แอมกำจะเอาแอ่วมาฟังนี่ คนพรมแดนนี่เก่งมากๆ เลย เนาะ ธรรมะได้ดอก นักขุนเพลง ขุนพลเพลงพูด เป๋นก๋ำลังใจ๋เน่อตุ๊ลุงเจ้า ขอบคุณแม่เม็ดนักๆ เน่อ บ้านเสาหิน บ้านของป้อน้อย เจ้า ไหว้สาเจ้า เออ บ้านของป้อน้อย ป้อน้อยบุญปันเขาแน่เนาะ เสาหินนี่นะ เสาหินฝางเน่อ เจริญปอน นมัสการเจ้า ตุ๊ลุงเจ้า โยมพิสมัย เจ้า แม่นละเจ้า ก็ฟัง ก็หามาได้ฟังตุ๊ลุงนี่ เออ ดีกะ แม่บุญ อย่า มันยาว แม่ ตะกี้เปิ้น ใส่จื้อใหม่นะ ว่าเนี่ย ดีกา ตุ๊ลุงดีกา อันนี้ไท้ ไท้ย่ามแต่ เออ มันย่ามปากนะ ใช่สิ น้องเบล ไปละ น้องเบลใส่จื้อ น้องก็ได้ยินมาเมินแล้วนะ เออ นะ ไหนหนูยังว่าเลย ตุ๊ลุงนี่ พอลำไยเปิ้นโก้มันยังไปซ้ำเปิ้นดีค่ะ มันย่ามปากนะ แล้วมันอั่วไปโดย เมื่อกี้เฮาเขียนตวยแล้วเฮาก็ว่าตวยอะ ประเดี๋ยวนี้แกก็ฟังอยู่เนอะ ไอ้หนุ่ยนะ ไอ้หนุ่ยนะ เออ ก๋ำลังใจ๋ไอ้หนุ่ยเน่อ โอ้ บ่ตานเปิ้น แต่อันมิ่งหรอก คนตี้มิ่งจะ อันเนี้ยมันคนตี้มิ่ง ใจ๋เย็นๆ ใจ๋เย็นๆ ไอ้หนุ่ยเน่อ ใจ๋เย็นๆ ใจ๋จุ่มๆ อ๋อ บ่ติดโทร บ่ติด บ่โทรไล่หรอก ฟังอย่างเดียวเนาะ โทรบ่ติด โทรไล่หรอก เป๋นหยัง แต่ว่าโทรศัพท์จ่ายหรอก ตานได้กิ๋นเปิ้นนี่หว่า ก็เปิ้นยังตานนี่เนาะ เป๋นหยัง ยายพรยังตานเนาะ ยายพรเนาะ ยายพรก็จาง ยายพรน่ะ 78 แล้วเนาะ แก่แล้วแม่น้องไปปี๋อิงยายพร อ๋อ แม่น้อง 77 เจ้า แต่เปิ้นก็แข็งแรงเนาะ แข็งแรง อู้จ๋าชัดเจน แต่เปิ้นบ่ค่อยโทรศัพท์เหมือนยายพร อ๋อ ยายพร ยายพร ยายพรเอาไปเขียนกลอน ไปเอาอันตี้อันก๋ำแปงวัดกะ แซวหน่อย ยายพรไปเอาก๋ำแปงวัดมาก็ว่าได้ เปิ้นแต่งจากมันสมองเปิ้นว่า จ้ะ อ๋อเหรอ ถ้าจากมันสมองนี่สุดยอดเนอะ เป๋นอันนักอ่าน เดี๋ยวเจ้านี่มันเป๋นกำมันพังเพยไปเนาะ เป๋นกำนั่นไป ร้อยแก้ว แต่ว่าถ้าเป๋นมันสมองนี่ ยอมฮับว่ามันยากเจ้า ยากแต๊ๆ เลย อย่างอาจารย์นิพนธ์เนี่ยเนาะ อันนั้นนี่เปิ้นศิลป์อะไรกะ ศิลปิน แต่งด่วน แต่ง เปิ้นก็เก่งตวย แต่งกลอน นี่ยอมฮับเจ้า เจ้า แล้ว ขอบ ถ้าโทรมาทักทายตุ๊ลุงมาลำได้ทักทาย ขอบคุณเน้อ โยมพิสมัย จากดอนตันนะ ดอนตันแม่ริม เปิ้นเป๋นดีเจตวย เป๋นผู้ฟังตวย เจริญปอน ไหว้สาเจ้าตุ๊ลุง ตังใดจ๊ะอีแม่ เออ แม่ทา แม่ยอดสันทรายเจ้า เออ แม่ทาเนาะ แม่ทาตี้เปิ้นเป๋นโรคติดเตียงนั่นนะ แม่ยอดสันทราย เออ ตี้เป๋นคนไข้ติดเตียงนั่นนะ ตี้ตุ๊ลุงไข้หัวนะ เออ ตุ๊ลุงว่าดีก่านั่นนะ เออ เออ คือมาน่ะแม่เด้อ มันขี้ย่ามปาก ใช่ แม่ทาเปิ้นตอนนี้ไปวัดมาอายุ 40 ปลายแล้วเนาะ อ๋อ บัดนี้มันได้ 83 แล้ว บ่ได้ไปแล้วตุ๊ลุง 83 ปี๋แล้วแม่ โธ่ เสียง ฮะ เสียงอย่างแข็งแรงอย่างเปิ้นปิ๊นยาเนาะ น่าจะอยู่นี่ไหว้สาเอานะ เปิ้นอันใดก็ไหว้สาเปิ้นน่าจะ เออ ก็อ้ากั๋น แม่เฮาก็ได้สาธุอนุโมทนา ปัตตานุโมทนาใหม่ได้บุญละเนาะ เจ้า โอ้ แม่ทา ก๋ำลังใจ๋ตุ๊ลุง ขอบคุณนะแม่เน้อ สาธุ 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 นมัสการเจ้า เปิ้นฟังก็ดีอกดีใจ๋แล้ว แม่ทานี่เปิ้นก็ 83 แล้วเนาะ เปิ้นก็เป๋นไข้ติดเตียง ฟังแต่กั๋นไป เจริญปอน นมัสการเจ้า ตุ๊ลุงเจ้า ได้ยินชัดเจนจะดีนะเจ้า อยู่บ้านไหนแม่ โยมอยู่ไหน แม่หยังก่อ อ๋อ อยู่อัน แม่อายเจ้า แม่อาย หลังกาดป่าบง อัน แม่อายเจ้า หลังกาดแม่อาย หลังกาดแม่อาย นะ หลังกาดเจ้า แม่อายเจ้า เออ อัน โยมก่ำลังโทรมาตั๋วแรกอะ เจ้า แม่นละเจ้า ฟังทุกวันทุกวัน แต่โทรก็บ่ได้โทร วันนี้ฮู้สึกว่ามีใจ๋อันนี้ใค่ เออ โทรมาก็บ่เป๋นหยัง ฟังมาเมินละเจ้า ตั้งแต่เมื่อเจ๊าเมื่อวานโทร อันฟังทุกวันเลยเจ้า ฟังแล้วมีความสุขอบอุ่นดีเจ้า โอ้ ขอบคุณหลายๆ เน้อ ฟังกู้ต๋นกู้องค์เนาะ เจ้า ฝนบ่ตกวันนี้เจ้า เออ มันมี ต๋อนนี้ก็มีนะ ฝนก็บ่ตก เนี่ย ก๋านตวยฟังตุ๊ลุงตวย ฟังท่านอาจ๋ารย์ตวย เออ อากะ ทุกวันทุกวันมีความสุข แม่นละ จิตใจ๋นิ่งเจ้า มาเป๋นเตื้อแรก ขอบคุณนะเจ้า ขอบคุณเน้อแม่เน้อ เจ้า บุญฮักษาเน้อ สาธุ โอ้ เข้ามาใหม่ เจ้า เข้ามาใหม่ สาธุ เจ้า เจ้า เจริญปอน อ้าว สายเจ้าเข้ามาใหม่เน้อ โอ้ 83 เออ เออ เข้ามาใหม่เน่อ เข้ามาใหม่ มันหลุดไปเน่อ เข้ามาใหม่แต๊ๆ เออ เข้ามาใหม่เน่อ สายเจ้านะ ขอโต้ษตวย มือก็โวยไปหน่อยหน่อย เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่ฟองปงดอน เจ้า แม่จันฟองปงดอน เจ้าคนเฒ่า เจ้าคนเฒ่าโอ้ย แจ้ห่ม ได้ฟังเจ้าแล้วกะ เจ้า เออ ดีจ้ะ เออ เปิ้นจะคาดแล้วก็ดีกา ดีกาอีกอะ เออ น้องเบลก็ใส่จื้ออารมณ์พอดีอะ มันหยามปากนะ มันจะว่าก๋านตางในอะนะ ก๋านเปิ้นมาอู้ต่อหน้าต่อต๋าก็ยังว่าเปิ้น ดีกา ดีกา มันจะว่าก๋านตางในวิทยุนะ มันก็ลืมตั๋ว ลืมคิงไป มันขี้หยามปากนะกะ เออ เหมือนกับว่าลุงหนานน่ะ จะว่าหมาเต๊อะ หมาเต๊อะนะ เปิ้นจะเอาควายมาตั๋วแล้วเปิ้นบ่หื้อว่าหมาเต๊อะ จะเอาก็เอากำบ่ะ หมาเต๊อะ ก๋ำลังใจ๋เต๊อะ ขอบคุณแม่ฟองเน่อ แม่จันฟองปงดอน แจ้ห่มลำปางเนาะ สายตี้ 20 เจริญปอน ไหว้สาครับ หลวงพ่อดี อ๋อ น้องเบลทำแล้ว วันนี้รอบสามนะ มาอู้เล่นกั๋นเนี่ยกะ โทรมาอู้เล่นกั๋น แล้วก็วันพูกก็ถ้ามันวิทยุดังบ่ดังได้ก็โทรบอกเนาะ ขอบคุณน้องเบลเน่อ พูกมาเจ๊าก็ พูกมาเจ๊าก็จะฟังกั๋นแหมเนาะ สาธุ สาธุ ครับ สายต่อไป เจริญปอน นมัสการเจ้า โอ้ แม่อยู่ไหน อ๋อ อยู่ฝางเจ้า อยู่ฝางอะ บ้าน แม่เหนือเจ้า อาจ๋ารย์ แม่หยังก่อนนี่ แม่พันนิพาเจ้า โอ้ พันนิพาเนาะ เจ้า ไปตี้บ้าน อยู่บ้านไหนก่อน ว่าหยังอะ พันนิพา วัดธรรมสัญจร เออ เจ้าก็ไปลอ อยู่แม่อาย เอ๊ะ แม่หยังก่อ เอิ้นอยู่บ้านหยังก่อ อยู่ฝางเจ้า อ๋อ ฝางเนาะ ใก้ๆ กับวัดพระบาทอุดมนะเจ้า นี่กะ ฟังจัดเมินแล้วบ่ได้โทรหาท่านอาจ๋ารย์เจ้า เออ ฟังท่านดีเด้อ เออ ดีละ ดีละ ขอบคุณหลายๆ นะแม่เนาะ แม่พันนิพาเนาะ เจ้า ใก้กับพระบาทอุดม เจ้า ขอบคุณเน่อแม่เน่อ ได้เป๋นสายสุดท้ายเนาะอาจ๋ารย์เนาะ โอ้ มีเวลาอยู่ลูก แถม 6 นาทีอยู่ อ๋อ ได้อยู่ เจ้า สาธุ เจ้า กูเตือนมัน 30 ก่อนเนาะ 30 ก่อน อันนี้นี่ก่ำลังได้ 22 สาย 21 นะ เจริญปอน ไหว้สาครับ ตุ๊ปีนัน เออ โยมอยู่ตังใดปอนั้น ฟังตึงวันแล้วโทรบ่ติด บัดนี้ โอ้ โจคดี ปอนั้นอยู่ไหน โทรบ่ติดนี่ หนองจอมครับ โอ้ ปอนั้นหยังก่อ ฮะ ปอนั้นหยังก่อ ฮะ อยู่หนองจอม เออ อยู่หนองจอมนะ เออ หนองจอมสันทราย เออ หนองจอม หนองจอมสันทราย ฟังตึงวันเนาะ ฟังตึงวันแหละ โทรบ่ติดสักเตื้อ เออ โทรมันติดนี่ โทรมันแรงเนี่ย ติดดี ฟังชัดเจนดีอะปอ ชัดเจนดี ฟังคืนอยู่เนี่ย เออ วันนั้นตี้จุลกฐินนั่น ตุ๊ปีไปเป๋นโฆษกปุ้น หลายก้อหลายตุ๋นอยู่เน่อ นั่นน่ะ เออ บ่อู้กำยอง บ่ม่วนสักหน่อย เออ อันมันภาคสนาม แต่เป๋นอู้ลาวอะเนาะ เออ กั๋วมันผะเลิดอะ นั่นอู้ยองตี้หั้น กั๋วมันผะเลิดดีอายไป อู้กำยองอะม่วนดี ปอนั้นอันก่อนนี่อยู่เจียงฮายกะ อยู่เมืองแป้เมืองน่านนะ อยู่เมืองแป้ เออ เมืองแป้นั่นกะเนาะ ปอนั้นหยังก่อนนะ จื้อ อันได้ฮู้จื้อบ่กะ ปอนั้นอนุวัฒน์ โอ้ จื้อสมัยอยู่โด ปอนั้นอนุวัฒน์กะเนี่ย ครับ อัน ฟัง ผู้ก็ฟังนำเน่อ ปอนั้นเน่อ ครับ โอ้ ขอบคุณเน่อ ฟังกู้วันเลยอะ แล้วก็อยากกดมาก็บ่ติดสักเตื้อ ติดแล้ว ติดแล้ว ครับ ไหว้สาครับ โธ่ ปอนั้นอนุวัฒน์ เปิ้นเดิมเปิ้นอยู่เมืองแป้ดอก เออ ตี้นี่ก็มีนะ ตุ๊เจ้าเมืองแป้นะ เออ ตุ๊ปีเปิ้นอยู่โทกมื้อ เจริญปอน เจ้า เออ อยู่ตังใดจ๊ะ อ๋อ ฟังม่วนเลยเนาะ แม่อยู่ ชัดเจนดีเลย แม่อยู่ไหน ว่าแม่บัวคำ มันกระจ่างเวียงลอง โอ้ แม่บัวคำลูก เจ้า แม่บัวคำ ตาจ๊างเวียงลอง เออ ตาจ๊าง ฟังบ้านชัดเจนเลยเนอะ เออ อัน แม่ปานีมันโทรมาวันนี้เนาะ เวียงลอง แม่ปานีเขามันโทรมา เจ้านี้เปิ้นโทรมาอยู่ อ๋อ เออ แม่ปานีว่ะ แม่เพ็ญ แม่เพ็ญ อ๋อ แม่เพ็ญนะ อ๋อ แม่ปานีเปิ้นก็จังโทรมานะ ฮะ ฝนตกครับ คืนแล้วนี่ตกอะ เดี๋ยวนี้มันตกอะ มันแดดแล้วนี่เนาะ เออ ก็คือฝนหน้าหอมมาห่างเนาะ นั่นแหละ อ๋อ ยินดีแม่บัวคำหลายๆ เด้อ เจ้า ชัดเจนเลย โอ้ กำลังใจนะ ตาจ๊าง เจ้า สาธุ ตาจ๊างเวียงหนองล่อง บ้านแม่เพ็ญเขาน่ะ บ้านอันไอ้ขจรพอใจเขาน่ะ เจริญปอน ครับ ไหว้สาเจ้า แม่บุญพิน หลวงพ่อดี ตุ๊ลุงสนั่น พระชัยวัฒน์ นาคเสโน โอ้ หลายจื่อด้วยเนี่ย ตุ๊ลุงดี หลวงพ่อดี เออ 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 แต่ข้านั่นเนอะ หลวงพ่อ มาฆ่าหลวงพ่อนะ ข้ายังบ่ดี หมู่กาก็บ่ดี เออ แข้งขาก็บ่ดีแล้ว เอ้ย ชราภาพ แข้งขาก็บ่ดี นั่นนั่งอยู่ตี้เก่ายังดี อ่ะ เป๋นก๋ำลังใจ๋ตุ๊ลุง เออ โอ้ ขอบคุณแม่บุญพินเด้อ เจ้า เจ้า สาธุ สาธุ โรงพยาบาลล้านนา ขัวสะพานบุญ เอาแถมสายนะ เจริญปอน วัดสาข้าพนม เจริญปอน เออ ก๋ำลังใจ๋คนเฒ่าเฝ้าดอยเด็กน้อยเด้อ อ๋อ อันนี้น้องเจเจกะ ครับ โอ้ เป๋นบุญนะกะเนี่ย น้องเจเจโทรมานี่นะ เออ ก๋ำลังใจ๋คนเฒ่าเฝ้าดอยน้อยเด้อ ขอบคุณน้องเจเจหลายๆ เน้อ ครับ โอ้ ชัดเจนนี่เนาะ สาธุ สาธุ น้องเจเจ ปากตางเจริญ คุณคุมเคิงตังลุ่มเนาะ เจริญปอน กราบไหว้สาตุ๊ลุงเจ้า โอ้ โยมพร ป่าเส้ามาแล้ว เจ้า สำหรับความพยายามมันจึงได้สักกำนะเจ้าตุ๊ลุง แม่น แต่กะ แต่กะ พยายาม ยอมหลุดไปสามสี่เตื้อละเจ้า เปิ้นยัง เปิ้นมีความเปียรอยู่เนาะ จ้า โอ้ หยังก็ดีหมดนะนะตุ๊ลุงนะ เพราะว่าโลกในนี้ดีก็ดีหมดอะจ้า เออ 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 จ้า มัน จ้า มัน ตุ๊ลุง ฮะ ถ้าเฮาได้ลูกดีนะ มันก็เป๋นศรีกับป้อแม่เนาะ แม่นละ ถ้าได้ลูกดีนี่ก็ปาหื้อป้อแม่ได้สุขอกสุขใจ๋นะเจ้า ถูกต้อง ถูกต้อง แต่กะ จ้า แต่กะ เออ นี่โยมป่นไปละหมดละจ้า โอ้ เขาทำงานกั๋นหมดละ โอ้ สบายละ อยู่เสวยข้าวตาข้าวเล้งกำเนาะ เออ เจ้า เจ้า อันเฮาก็สั่งสมบุญของเฮาต่อไป ก็สั่งบุญต่อไปนะ ก่อบุญใหม่แถม อ่ะกะเนาะ เจ้า เจ้า ขอบคุณเจ้าเน้อ สาธุ โยมพร อัน ก๋ำลังใจ๋ตุ๊ลุงเด้อ โอ้ สาธุ เจ้า สาธุ เจ้า หยังก็ดีหมดเด้ เออ หลวงพ่อดี เอาละเนาะ พวกเจ้ามาต่อกั๋นแถมเน้อ ศรัทธาเน้อ แลงแถมเนาะ วันนี้ตุ๊ลุงจบปอดี